ได้แล้วกะ ได้ละ โอเค ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุต๋นจุองค์ ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงครูบาอาจ๋ารย์ต้านเจ้า ผู้เฒ่าคนแก่ นักศีลนักบุญ พื้นบ้านล้านนาทุกท่านทุกคน ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสัปปะเรื่องเมืองล้านนานะครับ วันนี้ก็เป๋นวันอาทิตย์เนาะ ก็มาฟังรายก๋านของป้อน้อยป้อหนานนะฮะ วันนี้ก็เป๋นแหมวันนึ่งตี้ป้อหนานนะครับ จะได้น้อมนำเอากำสอนของศาสนาพระพุทธเจ้านะครับ หรือว่าเป๋นเรื่องราวของฮีตกองของบ่าเก่านะครับ เรื่องผญาภูมิปัญญานะ คนโบร่ำโบราณนะ วิถีชีวิตคนล้านนาโบร่ำโบราณนะ เอามาอู้จ๋าในห้องส่งสถานีวิทยุ หื้อคนเฒ่าคนแก่ได้ยินนะ ได้ฟังกั๋นเป๋นเปื้อนเป๋นป๊องกั๋นนะครับ เป๋นวันนี้ก็มีป้อน้อยป้อหนานเนี่ย เป๋นเปื้อนกับคนเฒ่าคนแก่ พ่อแม่พี่น้องหลายท่านหลายคนนะครับ ก็โทรมาหาป้อหนานนะครับ ในเรื่องราวต่างๆ เนาะ เรื่องก๋านอยู่บ่สบายกาเป๋นอย่างใด ก๋านกิ๋นก๋านอยู่นะ ก๋านไปวัดไปวา ปริศนาธรรมมันอย่างตังหลายนี่ เรื่องพิธีกรรมต่างๆ นะครับ ฮีตฮอยบ้านเฮาเมืองเฮานะครับ ตี้เฮาได้สืบทอดกั๋นมาจ๋นเถิงทุกวันนี้นะครับ ก็เป๋นสิ่งดีนะครับ ตี้คนรุ่นใหม่รุ่นเฮานี่ ได้มาปะมาปบเทคโนโลยีตี้สูงมากๆ เลยนะ เวลาจะออกอากาศสถานีวิทยุนี่บ่ต้องไปห้องส่งตี้สถานีละ มาอยู่ตี้บ้านใผบ้านมันแน่ แต่เพียงเฮามี Wi-Fi มีอินเทอร์เน็ตนะ เฮาก็อู้จ๋าไปหาสถานีได้นะครับ บ่ว่าอยู่ตี้ไหนตังใด ฮ่อมห้วยฮูดอยตังใด ออกรายก๋านได้หมดนะ เป๋นสิ่งดีเลยนะครับ ถ้าวันนี้ป้อจ๋ารย์ป้อหนานไกรสอนนะ จะได้มานั่งอู้จ๋าพ่อแม่พี่น้องท่านผู้ฟังนะครับ ในเรื่องราวของฮีตกองของบ่าเก่าเนาะ เรื่องผญาภูมิปัญญานะครับ ของคนโบร่ำโบราณนะครับ จารีตฮีตฮอยบ้านเฮาเมืองเฮานะ เอาเนี่ย เอาทำอย่างตึงวันเนี่ยนะครับ เรื่องของมื้อจันทร์วันดีเนาะ เฮาจะทำก๋านทำงานอย่างต่างๆ เฮาก็ต้องมีหามื้อจันทร์วันดีพ่องนะ นะครับ ทำต๋ามจารีตฮีตฮอย คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นได้บอกมานะ เฮาก็ทำกั๋นเนี่ย ก็ทำกั๋นไปนะครับ เป๋นเรื่องราวตี้ดีตี้ว่าเฮาได้สืบทอดนะ หื้อลูกหื้อหลาน หื้อลูกหลานเฮาได้ใจ๊ของดีบ้านเฮานะครับ ของดีบ้านเฮานี่ก็คือฮีตกองของบ่าเก่าเนี่ย เรื่องผญาภูมิปัญญา หรือว่าจะเป๋นเรื่องของพระคาถงคาถานะ พระคาถงคาถานี่จะไปว่าล้าสมัยบ่ได้นี่ บ่ได้ เพราะว่าเปิ้นยังใจ๊กั๋นอยู่นะ มันจะเป๋นยุคดิจิตอล ยุคเปลี่ยนอย่างตี้สูงสุด เฮาก็ใจ๊กั๋นอยู่นะ เพราะว่าอันนี้มันจะอยู่คู่กับศาสนาพระพุทธเจ้าของเฮา นะครับ เรื่องพระกระต้องคาถา เรื่องบทสวดอย่างตังหลายนี่นะครับ เรื่องกระต้องคาถาเนี่ย โอ้ เวลาตางกรุงเทพฯ กรุงทางเปิ้นจะแป๋งหอระฆัง แป๋งวิหาร สร้างโบสถ์อย่างนี้นะ เปิ้นบ่มีปัจจัยนักเนี่ย เปิ้นจะทำพระเครื่องขึ้นมา ของขลังอย่างขึ้นมา เปิ้นก็ต้องใจ๊พระกระต้องคาถาไปสวด ไปปลุกเสกอย่างตังหลายเนี่ย ต้องใจ๊กระต้องคาถานะครับ ฉะนั้นแล้วคาถานี่ยังใจ๊อยู่นะ บ่ว่าจะยุคไหนสมัยไหน แล้วแต่คนจะมีความศรัทธาความเจื้อนะ บางท่านบางคน โอ้ บ่เจื้อนะ ก็มี ก็บ่เป๋นหยัง แต่เฮาบ่ได้ลบลายหายสูญมัน เฮาบ่ได้ลบหลู่ของเก่าของโบราณ ตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้แป๋งไว้หื้อเฮาตังหลายนะครับ เรื่องของคาถา เรื่องเปิ้นจะปลุกเสกอะหยังตังหลาย เสกซ่อมย้อมยศหยังตังหลายนี่ เปิ้นต้องใจ๊บทสวดมนต์นะ พระคาถาตังหลายนี่ เอามาปลุกเสกของขลังตังหลายนี่ ว่าจะเป๋นพระเครื่อง เป๋นว่าเป๋นเครื่องรางของขลังอะหยังนี่นะ ต้องใจ๊พระกระต้องคาถาหมดอะนะ บางท่านบางคน โอ้ บ่มีแล้วจ้า ยุคนี้ สมัยนี้มีนะครับ มีอยู่ เปิ้นยังต้องใจ๊อยู่นะ เพราะว่ามันคนเฮานี่มันมีหลายกลุ่มนะ บางกลุ่มมันก็บ่เจื้อนะ บ่เจื้อในเรื่องราวต่างๆ หรือว่าเป๋นศาสนาอื่นกานะ มันก็จะบ่เจื้อ แต่ศาสนาพระพุทธเจ้าของเฮานี่ จารีตฮีตฮอยบ้านเฮาเมืองเฮานี่จะต้องควบคู่กั๋นไปนะ บทสวดทุกบทเนี่ยมันเป๋นพระกระต้องคาถาหมด ตี้เปิ้นจะเอามาเสกซ่อมย้อมยศ เอามาสร้างมาปลุกมาเสกพระเครื่องรางของขลังอย่างตังหลายนี่ ต้องใจ๊บทสวดของศาสนาพระพุทธเจ้าของเฮาเนี่ยนะครับ มาเนี่ย มาทำพิธีกรรมตังหลายนี่ โอ้ ดีแต๊ๆ เลยนะครับ ครูบาอาจ๋ารย์ต้านเจ้าหลายตี้หลายตาง เปิ้นก็มาเนี่ยมาทำนะครับ มาสืบมาทอดบ้านป้อหนานนี่นะ เปิ้นฮู้แล้ว เปิ้นก็อยากจะฮู้แถม พระกระต้องคาถาเปิ้นได้ฮ่ำได้เฮียนมาแต๊ โอ้ อะหยัง เปิ้นก็อยากจะฮู้ต่อ อยากจะฮู้ ฮู้เพิ่มเติม ว่าง่ายๆ เนาะ ฮู้แล้วอยากจะฮู้แถมนะ ตี้คนเฒ่าคนแก่เปิ้นว่า ปี้ฮู้สอง น้องฮู้นึ่งนั่นน่ะ เฮาฮู้แต๊ๆ เฮาก็ยังไปเฮียนต่ออยู่นะ เฮาจะต้องไปสืบไปทอดไปหาว่า พิธีกรรมของคนโบราณเนี่ย หลายคนหลายต้านหลายคนเนี่ย มันจะบ่เหมือนกั๋นนะ เมื่อเฮาได้ฟังแล้วว่า โอ้ อันนี้มันเป๋นอย่างอี้เลยนะ เฮาก็จะมีความศรัทธาความเลื่อมใสนะ คนไทยคนตี้เปิ้นเล่นพระเล่นเครื่องรางของขลังนี่ เปิ้นฮ้องสายมูนะ สายมู สายมูเนี่ยหมายความว่าเป๋นสายขาวเหมือนกั๋นนะ แต่เป๋นสายเครื่องรางของขลังนะ เปิ้นฮ้องสายมู อันนี้แหละครับ พ่อแม่พี่น้อง ท่านผู้ฟังตังหลายนะครับ ตี้ฟังสถานีวิทยุคลื่น 104.50 นี่นะ โอ้ เปิ้นก็ฟังดังไปไก๋เหมือนกั๋นเน่อ เพราะว่าศรัทธานาบุญหลายท่านหลายคน ญาติธรรมแฟนรายการนี่ เปิ้นโทรมาจากตี้ไก๋ เปิ้นฟังกั๋น ก็ได้ยินกั๋นอยู่นะครับ บ่ว่าจะเป๋นคลื่น 96 วัดดอยสุเทพเนาะ หรือว่าคลื่น 104.50 นะครับ ก็ดังทะลุทะลวงไปหลายตี้หลายตางเหมือนกั๋นนะครับ วันนี้จารีตฮีตฮอย ป้อหนานไกรสรจะน้อมนำเอากาบนะ กาบธรรม กาบเสาเฮือนนะ เสาเฮือนจื้อนั้น ต้นนั้นจื้ออย่างใด ต้นนั้นจื้ออย่างใดนะ มันเป๋นกาบของตุ๊ลุงทองนะครับ เปิ้นได้แป๋งดีไว้หื้อลูก แป๋งตุ๊กไว้หื้อหลานนะครับ กาบธรรมเรื่องเสาเฮือนนะ ฮ่ำเรื่องขวัญเสาเฮือนว่าจื้อหยังพ่อง มีกี่ต้นนี่นะ วันนี้มาฟังกั๋นเน่อ เอาคั่นรายการถ้าจบแล้วประมาณกี่นาทีนี่ ประมาณ 13 นาทีเนาะ ก็มาฟังกาบเสาเฮือนนะครับ ของตุ๊ลุงทองนะ เอาอยากจะได้กาบตี้วัดฮ้องขวัญควาย ป้อหนานยังเซาะหาบ่ปะเตื้อ สักวันจะลองเข้าเสิร์ชไปเข้าดูอินเทอร์เน็ตว่า ก๋านฮ้องขวัญควายนี่มันของตุ๊ลุงทองนี่จะมีก่อนะ บ่ฮู้พระอาจารย์เปิ้นได้เสิร์ชไว้หรือเปล่านะครับ พระอาจารย์ห้องส่งสถานี แต่ของป้อหนานนี่มีก็กาบเสาเฮือนนะ วันนี้มาฟังเน่อ เสาเฮือนนี่สำคัญเหมือนกั๋น คนสมัยก่อนนี่ เวลาเปิ้นจะแป๋งหอยอเฮือนนี่นะ ไม้บ่ดีเปิ้นตึงบ่เอามาแป๋งลอ ไม้งูเกี้ยว ไม้เครือเกี้ยวเครือกอดน่ะ ขึ้นไปเป๋นไซเปิ้นก็บ่เอานะ ไม้แงงเงาเปิ้นก็บ่เอานะ แป๋งเสาเฮือนนี่นะ ไม้อะหยังตี้มันบ่ดีเปิ้นบ่เอา ไม้แง่นหางป๋ากาอี้นะ ไม้ก๋างน้ำกา ไม้ไหลน้ำนองกาอี้นะ เปิ้นบ่เอามาแป๋งเสาเฮือนนะ เปิ้นเลยมีโฉลกว่า น้ำบ่อแก้วกิ๋นเย็น ผีเข็นอยู่ปุ้นกะล่าง ละเฮือนห่างเป๋นผามควาย หยิบถุงลายใส่เงินย้อย ปั้นข้าวอ้อยลูกผี เอาลูกเศรษฐีมาเป๋นเปื้อน เอาไม้ในเถื่อนมาเป๋นเสามงคล อย่างตังหลายนะ อันนี้มันเป๋นกำตี้คนเฒ่าคนแก่เปิ้นจะไล่ เสามันมีกี่ต้นเปิ้นจะไล่ ไล่ ไล่ เพราะมันตกตี้ไหนนะ มันตกตี้หยิบถุงลายใส่เงินย้อย โอ้ มันก็ได้สตางค์จริงๆ นะ นะ อันนี้คนสมัยก่อน สมัยโบร่ำโบราณนี่ เปิ้นพิถีพิถันนะ ก๋านตี้เปิ้นจะแป๋งหอยอเฮือนนี่นะ โอ้ ขณะตี้เปิ้นจะปกเฮือน ตี้เปิ้นจะยกเสาเอกนี่นะ เปิ้นถือแต๊ๆ เลย คนสมัยก่อนนี่นะ เวลาเปิ้นจะยกเสาเอก วันนี้เปิ้นจะจ้วยกั๋นแป๋งเฮือน เปิ้นไปป่าวจาวบ้านจาวจองมาเนี่ย โอ้ วันพูกแป๋งเฮือน ป้อหนานไกรสรเน่อ นี่นะ ไปปกเสาเฮือนจ้วยกั๋นเนี่ย เปิ้นก็ โอ้ เปิ้นก็มากั๋นเต็มบ้านนั้น จ้วยกั๋นยกเสาขึ้น ในขณะตี้เปิ้นทำจะยกเสาเอกเนี่ย ถ้าเกิดมีแม่มารเนี่ยไปข้ามเสาข้ามไม้คือไม้แปเนี่ย เปิ้นจะยกเลิกเลยวันนั้น เปิ้นจะบ่ทำ เปิ้นจะทำวันอื่น เปิ้นว่ามันบ่ดี มันแป๊เจ้าหอเจ้าเฮือนนะ มันจะเป๋นภัยกับเจ้าหอเจ้าเฮือนนะ แม่มารไปข้ามเสา ข้ามหยังเป๋นเสาเอกตี้เปิ้นจะยกเนี่ย ไม้คือไม้แป ไม้กอน ไม้ตง ไม้แวง ไม้แป้นน้ำย้อย ไม้อะหยังตังหลายนี่นะ แม่ญิงมารนี่จะไปข้ามบ่ได้นะ ฉะนั้นแล้ววันนี้มาฟังกาบธรรม มาที คล้ายๆ มาทีเนาะ เปิ้นห้ำนะครับ ห้ำเสาเฮือนนะ วันนี้มาฟังกั๋นเน่อนะ ประมาณ 10 กว่านาที มาฟังเดี๋ยวมาอู้กั๋นต่อเนาะ นะครับ หลาย จะอยู่ต่อไปหื้อเป๋นสิริมงคลกับบ้านกับจอง กับหอกับเฮือน เป๋นกำกาบพื้นบ้านพื้นเมืองเฮา เปิ้นนิยมกั๋นมาก พอได้ยินเสียงอย่างอี้เจี้ยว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 แล้ว ขวัญหอขวัญเฮือนก็ดี จื้อเสาเฮือนก็ได้เป๋นหลักเป๋นฐานอยู่กับบ้านกับจองสืบต่อไป ต๋อนนี้ขอเจิญต้านตังหลายฟัง อาจจะใส่จื้อเสาเฮือนหื้อเป๋นสิริมงคลกับต้านตังหลายสืบต่อไป เป๋นสิ่งละอันปันละน้อย อาจา ใจส อาจา ใจอยู่ อาจา ในวันนั้นนี้ก็มาเป๋นวันดีล้ำเลิศ เป๋นวันประเสริฐ ใจยะหนอมงคล สุภาษิตที่งามเลิศล้ำ จะใส่จื้อเสาเฮือนไว้ เป๋นมังคละกับต๋น เสาต้นเก๊า มีจื้อว่าเสามงคล ความตุ๊กข์ความจ๋นบ่มาเกี่ยวมาข้อง ใค่ได้อันใดก็สมใจ๋พร่ำมาพร้อม เพราะว่าจื้อเสาเฮือนเป๋นมัง งคละอุดมดี แถมต๋นนึ่งนะ เป๋นคู่กับเสามงคลใสสี มีจื้อว่าเสานางแก้วจินตามณี เป๋นเสาดีเอก กู้สุขกู้สบายกับเสาต้นเก๊านะ ฮักกั๋นแป้งกั๋นตลอดยาวาจีวัง แถมต้นนึ่ง มีจื้อว่าอายุมั่นยืนยาวสันฐาน กั๋นว่าได้อยู่แล้วจักมีอายุยืน 120 พรรษาขวบเข้า เป๋นตี้สุขก๋ายสุขใจ๋เตี้ยงเต๊า พอเมื่อใดบ่แก่บ่เฒ่า เพราะว่าอายุเจ้ายืดยาวนั้น แถมต้นนึ่งนะ จื้อมหาวันนะ มีผิวพรรณนะสันฐาน มีผิวพรรณงาม เปล่งปลั่งกู้ค่ำกู้เจ๊า ดังอั้น เสาต้นนี้เป๋นเสาดีเลิศล้ำ เจ้าของบ้านนะ มีวรรณะผิวพรรณเปล่งปลั่งกู้ค่ำเจ๊าเล่าเวลา แถมต้นนึ่งนั้นจื้อมหาสุขา ตังร่างก๋ายบ่มีโรคา พยาธิบ่มาเกี่ยวมาข้อง บ่ได้เจ็บเป๋นหนาวเย็นเมื่อยร้อน ดูตั้งเยียะเวียกกระตำก๋านนานา สุขตางใจ๋นะ ใผบ่มาใส่โต้ษใส่ต๋า มีบุตราธิดาฟังกำสั่งกำสอนป้อแม่ผู้บังเกิดเกล้า แถม ต้นนึ่งเล่า จื้อว่าพละก๋ำลัง แรง บ่ต้องกิ๋นยาอันใดนะ ก็จักมีก๋ำลังกล้าแข็ง มีบ่ามีแฮงสู้ซ่าเน่อเจ้า โอ้ แม่นว่าจักเยียะเวียกเยียะก๋านอันใดเล่า ก็ปันแล้วปันรอดจุอัน เสาเฮือนต๋นนี้ มีแรงฉกาจฉกาจ เป๋นเสาสำคัญ ควรถนอมไว้นั้นดังอั้นแถมต้นนึ่งนั้น จื้อมหาลาภา มีทรัพย์สมบัติเหลือกิ๋นเหลือใจ๊ เต๋มบ่หิมันก็เติงไหลมาหา มีเฮือกสวนไร่นา กามสันฐานบ้านจอง เป๋นราชาตี้ดินตี้บ้าน ก็เพราะว่าเสาต้นนั้น ร่ำรวย มีแถมต้นนึ่ง จื้อว่ายัสสะ มียศถาบรรดาศักดิ์ดีหลี ปี๋นึ่งขึ้นเป๋นสามสี่ สี่สี่ มียศถาบรรดาศักดิ์ไปตี้ไหน ใผก็ฮู้จักตั๋วตั๋วนะ มีคนเคารพยำเกรงใจ๋ ช้าง เพราะเสาเฮือนต้นนี้แหละข้า เป๋นคนมียศถาบรรดาศักดิ์รุ่งเรือง แถมต้นนึ่งนะ มีจื้อว่าสรรเสริญ จื้อเสียงหอมไปไก๋ ดังยิ่งกว่าพระเอกนางเอกหนังไทย ใผๆ ก็ยกย่องในคุณงามความดีของเจ้า บ่มีใผมาอิจฉาริษยาลาว เพราะว่าบ้านเป๋นมงคล เสาเฮือนแห่งเจ้าจื้นเจิญ บาน หอเฮือนจักมีความสุขก๋ายสุขใจ๋นะ ขอเจริญพรหื้องอกงามไพบูลย์กุศลฐานะ ขอต้านสาธุชนตี้ได้เงี่ยงหูฟังวันนี้แม่นมั่น ปากั๋นปันร่ำปันรวยนะ เป๋นมหาเศรษฐีตังทรัพย์ภายนอกและภายใน แม้นจักประกอบอาชีพตังขายตังค้า เป๋นนายหน้า และประกอบอาชีพตังไร่ตังสวน เป๋นข้าราชก๋านบ้านเมือง และเป๋นตุ๊เจ้าก็ขอหื้อเจริญงอกงามไพบูลย์เตี้ยงเท้า บ่หื้อโศกเศร้า อยู่เตี้ยงมั่นหนอดี ข้า ไชยะตุภาวัง ไชยะมังคะลัง ไชยะโสตถี ภะวันตุ โว อายุ วัณโณ สุขัง พะลัง สาธุ อันนี้คือ กาบนะครับ เสาเฮือนนะครับ คนสมัยเมื่อก่อนนี้เปิ้นจะแป๋งหอยอเฮือนนี่ โอ้โห เปิ้นพิถีพิถัน ป้อแม่ปี้น้องท่านผู้ฟัง บ่าเดี่ยวง่ายไปซื้อเอาร้านปูน ร้านไอ้ปูน ร้านทรายเนาะ เสามันเปิ้นหล่อขึ้นเรียบร้อย สมัยก่อนนี่บ่ต้องไปเซาะในป่าไม้ดงนา ป่าคาดงถี่ปู้นน่ะ ป้อหนานก็แป๋งเฮือนได้สองหลังสามหลังกั๋นเน่อ อยู่แม่วางนี่น่ะ ไปเซาะไม้ในแพะในป่านั่นน่ะ ต้นไหนมันงามๆ ดีๆ เนาะ ก็ไปเซาะเอามาแป๋งหอยอเฮือน นะ คนสมัยก่อนนี่เปิ้นพิถีพิถันแต๊นะ เปิ้นจะมีวิธีนับนะครับ สโลกเสาเฮือนนะ คือนับไปทีละต้นจ๋นจบกำสโลกแล้วก็นับมาใหม่จ๋นครบเสานะ สมมุติว่า สโลกมันมีอยู่แปดเนาะ มีแปดจื้อนะ เสามันมี 12 ก็นับไปเรื่อยๆ นะ แปดก็เริ่มตั้งหนึ่ง ตั้งสอง ตั้งสาม แถมนี่นะ วนไปวนมา จ๋นมันครบเสานะ คนสมัยก่อนเนี่ยนะ เปิ้นจะบอกว่า อันต้นตี้นึ่ง น้ำบ่อแก้วกิ๋นเย็นนะ ดี ต้นตี้สอง ผีเข็นอยู่ปื๊นกะล่าง อันนี้บ่ดี ต้นตี้สาม ละเฮือนห่างเป๋นผามควาย บ่ดีนะ ต้นตี้สี่ หยิบถุงลายใส่เงินย่อย อันนี้ดีปานก๋าง ต้นตี้ห้า ปั้นข้าวอ่อยลูกผี บ่ดีนะ ต้นตี้หก เอาลูกเศรษฐีมาเป๋นเปื้อน อันนี้ดีอยู่ ต้นตี้เจ็ด ปู่เจ้ากิ๋นเมือง นะ อันนี้ดี ต้นตี้แปด แสนบุญเรืองเท่าฟ้า เออ นี่ก็ดีนะ มันยังมีแปดสโลก แปดจื้อ แต่ว่าเสาเฮามี 15 ก็นับไปเรื่อยๆ วนไปเรื่อยๆ นะ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง สถานีวิทยุนะครับ ครับ ป้อหนานนะครับ ไล่เอาเรื่องราวแป๋งหอยอเฮือนเนาะ ตุ๊ลุงทองเปิ้นได้ฮ่ำเสาเฮือนว่าจื้อหยังพ่องนะ ก็ฟังม่วนดีนะครับ ต๋อนเจ๊าก็มีตุ๊ลุงทองเปิ้นเอามาอู้เรื่องเก่าเรื่องหลัง เรื่องตี้เปิ้นเกยออกอากาศนะ ก็มีคนโทรเข้าไปนะ เออ นี่แหละดี ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะครับ รายก๋านสะป๊ะเรื่องเมืองล้านนานะครับ ของป้อจ๋ารย์ป้อหนานไกรสรนะครับ ยินดีแต๊ๆ เลย เพราะว่าเฮาอยู่ตึงมื้อตึงวันนี่นะ เฮาก็อยู่ในศาสนาพระพุทธเจ้าของเฮาเนี่ย เฮาก็ต้องปฏิบัติไปเรื่อยๆ นะ ก๋านกิ๋นก๋านตาน ก๋านอยู่ก๋านกิ๋น อะหยังตังหลายนี่ เอาใส่บาตรหื้อกับพระสงฆ์องค์ข้าเจ้าเนาะ ยุคนี้เขากั๋ว เขาบ่ใค่ใส่บาตร แต่ก็มีอยู่นะ บ่ใจ้ว่าใผบ่ใส่บาตร มีอยู่ ใก้บ้านป้อหนานตี้ประตู๋เจียงใหม่นี่ ป้อหนานไปจ่ายกาด ป้อหนานหันอยู่ แต่บ่นักเต้าใด แต่พระสงฆ์องค์ข้าเจ้าก็มาบ่นักเต้าใด แต่มีอยู่นะครับ ก็ป้องกั๋นเอานะครับ เปิ้นว่าใส่หน้ากากก็ใส่หน้ากากเหีย เปิ้นว่าพกแอลกอฮอล์ เจลล้างมือก็พกไปตวยเหีย ง่ายเนาะ มันเป๋นเรื่องราวตี้ว่าปฏิบัติใผๆ มันๆ นะ ใผปฏิบัติอย่างใดก็ไปต๋ามตี้เปิ้นได้สั่งได้สอนไว้ บอกว่า หื้อทำอย่างอี้เน่อนะ เฮาก็ทำไปเยียะไปทำไปนะครับ เพราะว่าชีวิตของเฮาเนี่ย เฮาเกิดมาในศาสนาพระพุทธเจ้าเนี่ย อายุเฮาบ่แผ่ว 100 นะ หื้อป๋งในเรื่องสังขารตังหลายตวยนะครับ หื้อป๋งนะครับ จะไปกึ๊ดว่า โอ้ อะหยังเฮาก็จะเอาหมดนี่นะ จะต้องเยียะต้องทำ จะต้องทำจ๋นแบบว่าโลภอะ เกิดความโลภอะ เปิ้นบ่หื้อโลภนะ ทำหื้อปออยู่ปอกิ๋นนะ เพราะว่าสังขารคนเฮานี่ เฮายืมเปิ้นมาใจ๊บ่ได้ ทุกคนเลย แม้แต่สมเด็จสัมมาสัมพุทธเจ้า เปิ้นยังไปดับขันธ์ปรินิพพาน แล้วเฮาเป๋นคนมนุษย์ธรรมดาเนี่ย เฮาก็ต้องไปเหมือนกั๋นหมดอะ นะ หื้อป๋งนะครับ ป๋ง จะไปกึ๊ดว่า โอ้ กูจะเอาอันนั้น กูจะเอาอันนี้ กูอยากจะหื้อมันมีเงินด้านตี้ มันเป๋นความตุ๊กข์ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย มันเป๋นความตุ๊กข์เน่อ ความตุ๊กข์แบบว่าทำหื้อเฮาบ่สบายใจ๋ บ่สบายก๋าย อะหยังก็ใค่ได้ มันเกิดความโลภขึ้นมาเนาะ เดี๋ยววันนี้ป้อหนานจะร่ายกลอนปลงสังขารหื้อสักหน่อยเนาะ เพื่อว่าจะได้ จิตใจ๋จะได้กึ๊ดได้ทำได้เนาะ ผู้ว่าอนิจจาสังขารเอ๋ย มาแลงเอ่ยสิ้นสุดหยุดเคลื่อนไหว เมื่อหมดหวังครั้งสุดท้ายไม่หายใจ ธาตุลมไฟน้ำดินก็สิ้นตาม นอนตัวแข็งสลบเมื่อหมดชีพ เขาตราสังใส่หีบสี่คนหาม สู่ป่าช้าสิ้นเชื้อเหลือแต่นาม ใครจะถามเรียกเราก็เปล่าตาย นี่นะหนอมนุษย์เรามีเท่านี้ หมดลมแล้วก็ไม่มีซึ่งความหมาย วิญญาณปราศขาดลับดับจากกาย หยุดวุ่นวายทุกๆ สิ่งนอนนิ่งเลย เมื่อชีวิตเรานี้มีลมอยู่ จงเร่งรู้ศีลทานนะท่านเอ๋ย ทั้งภาวนาทำใจหัดให้เกย อย่าละเลยความดีทุกวี่วัน เมื่อสิ้นลมจิตพรากจากโลกนี้ จะได้พาความดีไปสวรรค์ อย่าทำบาปน้อยนิดให้ติดพรัน เพราะบาปนั้นจะเป็นเงาตามเราไป สู่นรกอเวจีที่มืดมิด สุดที่ใครจะตามติดไปช่วยได้ ต้องทนทุกข์สยดสยองในกองไฟ ตามแต่กรรมของผู้ใดที่ได้ทำ หมั่นสวดมนต์ภาวนารักษาศีล สอนลูกหลานให้เคยชินทุกเช้าค่ำ ให้รู้จักเคารพนบพระธรรม อย่าลืมคำพระสอนวอนให้ดี เราเกิดมาเพื่อตายมิใช่อยู่ ทุกๆ คนจะต้องสู่ความเป็นผี เมื่อเกิดมาเป็นคนได้ทั้งที ก็ควรสร้างความดีติดตัวไป เพื่อจะได้เป็นสุขไม่ทุกข์ยาก ไม่คับแค้นลำบากเมื่อเกิดใหม่ ใครทำดีย่อมสุขแท้จงแน่ใจ ใครทำชั่วทุกข์ยากไร้ย่อมถึงตน เร่งบำเพ็ญทานศีลภาวนา แสวงหาแต่สิ่งบุญกุศล ทรัพย์ภายนอกเป็นของโลกสกระคน ทรัพย์ภายในปรับตนพ้นทุกข์เอย ครับ บทปลงสังขารนะครับ ก็มาฟังรายการจากป้อหนานไกรสรนะ วันนี้นะครับ ก็มีหลายหลากเรื่องราวนะครับ ได้นำเสนอหื้อกับบรรดาป้อแม่ปี้น้อง ท่านผู้ฟัง ได้ยินได้ฟังกั๋นนะครับ กิจการของป้อหนานก็ยังเหมือนเดิมเนอะ ป้อแม่ปี้น้องหลายท่านหลายคนนะครับ ตี้เกยมาบ้านป้อหนานนะครับ มารดน้ำขมิ้นส้มป่อยกานะ เป๋นเคราะห์เป๋นภัยอะหยังกาเนี่ย เปิ้นก็มีวิธีก๋านทำอยู่นะครับ ทำหื้อพลิกร้ายหื้อก๋ายดีนะครับ ก็มารดน้ำขมิ้นส้มป่อยนะครับ มาไล่คาถามหาสังเกตหลวงธรณีสันเอกอย่างนี้ มนต์ส้มป่อยแก้นะ เอาแก้หื้อกับคนตังหลายนะครับ ก็หลายท่านหลายคน ช่วงนี้เปิ้นก็หยุดกั๋นไป เปิ้นก็บ่ใค่ไปตางใด ก็บ่เป๋นหยัง หลายท่านหลายคนก็โทรมาหาป้อหนานอยู่นะครับ ก็ยินดีต้อนฮับทุกท่านทุกคนนะครับ เพราะว่ารายการของป้อหนานนะครับ มีทุกวันอาทิตย์นะครับ คลื่น 104.50 นะครับ ก็มาฟังกั๋นได้นะครับ ประมาณ 10 โมงถึง 11 โมงนะครับ รายการสะปะเรื่องเมืองล้านนานะครับ ก็ได้มาออกอากาศนะครับ ตี้วัดฝายหินนะครับ ก็เป๋นสิ่งดีๆ นะครับ เพราะว่าป้อแม่ปี้น้องหลายท่านหลายคน ญาติธรรมก็ฟังกั๋นนักกั๋นหลายนะครับ ตี้คลื่น 104.50 นะครับ เป๋นสถานีของพระสงฆ์องค์ข้าเจ้านะครับ สิ่งดีๆ นะครับ ตี้พระสงฆ์องค์ข้าเจ้าได้น้อมนำหื้อกับจาวบ้านจาวเมืองนะครับ รวมไปเถิงป้อน้อยป้อหนาน เนี่ย ป้อจ๋ารย์วัดเนาะ ได้ฮ่ำได้เฮียนมานะครับ ก็เอามาออกอากาศหื้อกับบรรดาป้อแม่ปี้น้องนะครับ ฮีตกองของบ่าเก่า เรื่องปัญญา ภูมิปัญญานะครับ ปัญญา ภูมิปัญญาของคนโบร่ำโบราณนะครับ มันเป๋นสิ่งดีๆ ตี้ว่าเฮาได้น้อมนำหื้อกับจาวบ้านจาวเมือง จาวบ้านจาวเมืองก็เปิ้นเอาเฮาเป๋นตี้เปิ้งนะ ป้อน้อยป้อหนานเนี่ยเป๋นตี้เปิ้ง บางท่านบางคน โอ้ ป้อก็มี แม่ก็มี หมู่จะไปหันหน้าไปปรึกษาหารือใผ เปิ้นก็โทรมาหาป้อหนานไปหรอก เบอร์เก่าเบอร์เดิมนั่นเน่อ 082 นั่นนะ 8881756 นะครับ เบอร์ของป้อหนาน ถ้าเป๋นญาติธรรมแฟนรายการเก่าๆ ก็คงฮู้กั๋นนะ ก็เป๋นสิ่งดีนะครับ ตี้ป้อหนานได้เยียะได้ทำต๋ามบุรพาจ๋ารย์เน่อ บ่ใจ้ว่าเยียะไปเรื่อยอะหยังตังใดนะ ทำพิธีกรรมเนี่ยตังหลายเนี่ย ต๋ามบุรพาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอนมานะครับ ถ้าเปิ้นได้สั่งได้สอนมาว่า เออ วิธีหดน้ำขมิ้นส้มป่อยอย่างนี้เน่อ เวลาเป๋นเคราะห์เป๋นภัย เป๋นไข้บ่หาย เป๋นจ๋อมเจาะเตาะต้อย เป๋นผีใส่คนใส่ ตู้ลองของไร้ ลมพัดลมเพ ผีตักผีตออย่างนี้ มันมีนะ บ่ใจ้ว่ามันบ่มี มันมีนะ บางท่านบางคนเนี่ยขวัญอ่อนนะ ไปตังใดเนี่ย มันดวงวิญญาณมันนักอะ มันไปตักไปตออะ มันใค่อยากใค่กิ๋นอะ มันตักเอาไปไหนอะ ผีตักนี่ เปิ้นว่าคนตักดี ผีตักฮ้ายนะ ถ้าผีตักเนี่ย เฮาบ่สบายแล้วเน่อ มันทักทายเฮานะ เออ เฮาจะขวัญอ่อนแล้ว เฮาจะบ่สบายแล้ว เฮาจะเมื่อย จะไข้ จะเจ็บหัว ปวดหัว ก็เป๋นบ่ใค่กิ๋นข้าว บ่นอน บ่ใค่หลับอย่างเงี้ย อันนี้แหละครับ ป้อแม่ปี้น้อง ท่านผู้ฟัง ขวัญอ่อนคนเฮาสมัยก่อนนี่ เปิ้นอะหยัง เปิ้นไปซ่อนเอาข้าวเอาขวัญ สมัยก่อนนะ แต่เวลาไปตกไปเต้าตี้ไหน ไปรถสแล็บ รถอะหยังตังหลาย ไปอะหยังอุบัติเหตุในปื๊นบ้านล้านนา ในตางบ้านนอกบ้านนา สมัยก่อนนี่ เปิ้นจะไปฮ้องเอาข้าวเอาขวัญหรอกนะ เปิ้นจะเอาแซะเนี่ย แซะตี้เปิ้นไปซ่อนอีฮวก แซะเอาตี้ไปซ่อนก๋างต้งก๋างนานี่นะ เปิ้นจะเอาไปซ่อนเอาข้าวเอาขวัญ เปิ้นแป๋งไง อะหยังก็ ควักข้าวนะ ควักข้าวมีหมากเมี่ยงมูลี ข้าวปั้นกล้วยหน่วยหยังใส่ในควักข้าว แล้วเปิ้นจะไปซ่อนเอาข้าวเอาขวัญ ว่าขวัญมันหนี มันเลยบ่สบาย ขวัญบ่อยู่กับเนื้อกับตั๋วนั่นน่ะ เออ ขวัญบ่อยู่กับเนื้อกับตั๋ว เปิ้นก็เลยไปซ่อนเอาข้าวเอาขวัญปิ๊กมา แล้วก็เปิ้นก็เอานะ ตี้เปิ้นไปเอาข้าวเอาขวัญนั่นน่ะ เอามาหื้อกับคนตี้บ่สบาย เออ นี่เน่อ ข้าวขวัญไอ้คำนี่เน่อ ปิ๊กมาเหียเน่อ เปิ้นก็มัดมือหื้อคนตี้เป๋นไข้เป๋นเมื่อยนะ เอาข้าวปั้นกล้วยหน่วยมามัดมือเน่อ แล้วก็จะหายนะครับ หายจากโรคภัยไข้เจ็บ อันนี้คือเป๋นของคนโบร่ำโบราณตี้เปิ้นได้เยียะได้ทำนะ ไปซ่อนเอาข้าวเอาขวัญนี่นะ มันมีอยู่ แต่บ่าเดี่ยวแต่คนตี้เปิ้นฮู้ก็ฮู้อยู่นะ โดยมากจะเป๋นตางบ้านนอกปู้นเน่อ ในหัวในเวียงนี่เขาบ่ได้สนใจ๋อะหยังหรอกนะ บ่ได้สนใจ๋ว่า โอ้ ใผขวัญหนีดีไล่ เป๋นบ่สบาย เขาบ่เข้าใจ๋ ไปหาหมออย่างเดียว ไปหาหมออย่างเดียวนะครับ เออ นี่แหละ คนบ้านนอกบ้านนานี่เปิ้นฮู้นะ ฮู้ความเป๋นอยู่ของเปิ้นเนี่ย ในเวลาเจ็บไข้บ่สบาย เป๋นไข้บ่ฮู้หาย เป๋นจ๋ำเจาะเตาะต้อย เป๋นผีใส่คนใส่ ตู้ร้องของร้าย ลมพัดลมเพ ผีตักผีตอยนี่นะ เปิ้นจะอะหยัง เปิ้นจะไปซ่อนเอาข้าวเอาขวัญนะครับ มัดมือตือขวัญนี่เป๋นต้นนะครับ เออ เปิ้นจะมัดมือนะครับ ผูกมือนะครับ เอาข้าวเอาขวัญหื้อมันปิ๊กมาคืนนี่นะ นะครับ ก็เป๋นสิ่งดีเลยนะครับ ตี้คนล้านนาของเฮาเปิ้นได้เยียะได้ทำนะครับ ม่วนแต๊เลย ตี้ว่าเฮาได้อยู่กับคนเฒ่าคนแก่ ป้อแม่ปี้น้องญาติปู่ป้าน้าลุงของเฮา เฮาได้เยียะได้ทำ ได้อยู่ในความครอบครองของอุ๊ยของลุงของปู่ของทวดของเฮานี่ เฮามีความสุขหรอ เฮาบ่สบายเนี่ย โอ้ เปิ้นเข้ามาหา น้อยจริง เมื่อยอะ ได้กี่วันแล้ว เปิ้นมาซามหน้าผากเลย ซามหน้าผาก เออ มันตั๋วฮ้อนนักแล้วเนี่ย คนเมื่อก่อนนี้มันมีห้ามอย่างนึ่ง เวลาเป๋นไข้บ่ฮู้หายนี่นะ เป๋นนอนนั่นนะ ไข้ก็บ่ส่างเตื้อนี่นะ เออ เปิ้นมีหลายวิธี เปิ้นจะมียาแก้ ยาแก้ถุงเป๋นมัดเป๋นถุงนี่นะ เปิ้นมาฝน ฝน ฝน ยาแก้เป๋นถุงนี่นะ มันจะมีในไม้หลายๆ อย่าง มีในถุงมัน เปิ้นจะมาฝนกับบะหินนะ ทำหื้อไข้มันหายนะ มันฮ้อนในกะ มันอย่างใดกะ มันเป๋นไข้ มันตึงฮ้อนอยู่ตลอด มันบ่ลงสักเตื้อนี่นะ ไข้สูงตลอดนะ ผู้เฒ่าคนแก่สมัยก่อนนี้เปิ้นเยียะเปิ้นทำลูกนะครับ เปิ้นเยียะเปิ้นทำแบบว่า หื้อหายจากโรคภัยไข้เจ็บ นี่เป๋นต้นนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะ มาฟังป้อหนาน ป้ออาจ๋ารย์ป้อหนานไกรสอนนะ จะเอาเรื่องราวของฮีตของบ่าเก่า คนล้านนาของเฮานี่ คนล้านนาโบร่ำโบราณนี่นะ ฟังมันม่วนนะ มันม่วนนะครับ มีความสุข ความสบายใจ๋ดีนะครับ เฮาได้อยู่กับปู่กับลุงกับป้อกับแม่เฮาเนี่ย โอ้ มีความสุข เปิ้นดูแลคุ้มครองฮักษาเฮา ว่าเฮาเจ็บ เฮาเมื่อย เฮาเป๋นหยังกะ สมัยก่อนนี้มันจะมียุกมียุกมียาอย่างบ่าเดี่ยว บ่าเดี่ยวเปิ้นเลอะเนาะ ยาทำใจ๋ ยาทิพย์ปี้ ยาอะหยัง อย่างนั้นน่ะ เลอะปะเต๋อนะ ยาแก้ไข้แก้ปวดนี่นะครับ สมัยก่อนบ่มีหรอก ต้องกิ๋นยาเมืองอะ เออ กิ๋นยาเมือง เออ นอนนั่นน่ะ โอ้ บ่หายสักเตื้ออี้นะ ไปกิ๋นยาเมือง ป้อแม่ปี้น้องท่านผู้ฟัง เออ นั่นแหละ สมัยก่อนกับสมัยเดี่ยวมันเปรียบเทียบกั๋นยากเนาะ สมัยบ่าเดี่ยวนี่ โอ้ กิ๋นหยูกกิ๋นยาก็เดี๋ยวก็หายละ ยาดีๆ มันก็มีเป๋นเลอะนะ มีเป๋นเลอะตี้ว่า อันใดตี้มันกิ๋นแล้วมันหายเวย อย่างนี้นะ ตี้มันหายจ๊านั่นคือยาพาราเซตามอลนะ เออ ตี้แบบมิลลิกรัมมันต่ำๆ นั่นนะ ถ้ามัน 500 มิลลิกรัม 200 มิลลิกรัมอย่างนี้ 500 มิลลิกรัมนะ ถ้ากิ๋นแล้วก็หายเวย ถ้ามิลลิกรัมมันต่ำๆ นี่นะ กิ๋นแล้วเหมือนเฮาบ่กิ๋นยานั่นนะ พาราเซตามอลนี่นะ ถ้าเฮาไปกิ๋นยาตี้มันดีๆ เฮาเกยกิ๋นอันใดตี้มันหาย เฮาก็ฮู้หรอก ฮู้ส่วนตั๋วใผมันนะ คนเมื่อก่อนนี่ เวลาเป๋นเมื่อยเป๋นไข้นะ ปวดหัวตั๋วฮ้อนอย่างนี้นะ เปิ้นบ่ว่าเป๋นโรคนั้นโรคนี้หรอก เมื่อยอะนะ เมื่อยธรรมดานะ ตั๋วมันฮ้อนไข้มันขึ้นนะ เปิ้นก็เอาผ้าเย็นมาจุบๆ ลูบๆ มาบีบๆ นวดๆ มันก็หายละ กิ๋นน้ำเยอะๆ นะ แต่คนบางคนบ่าเดี่ยว ปะโถ ไปเข้าไปหั้นไปนี่ มันจะมีเครื่องวัดเนาะ จิ๊ด เออ ถ้า 38 นี่ไปโฮงยาเนี่ย มันใจ้ ป้อแม่ปี้น้องต้านผู้ฟัง เกื้อมือเฮาฮ้อนเนี่ย เฮาตากแดดมาใหม่ๆ มันก็ต้องมีก่ะ ขึ้นก่ะ ขึ้นเกิน เป๋น 38 39 ปู้นนะ ตั๋วเฮาฮ้อนเนี่ย เฮาไปตากแดดมาใหม่ๆ เฮาไปเข้าไปในห้างในร้าน เอามือไปฮางจิ๊ดเนี่ย ตี้เปิ้นสแกนไอ้นั่นนะ มันก็ขึ้นเกินนะก่ะ เพราะว่าตั๋วเฮาฮ้อน เฮาตากแดดมาใหม่ๆ อะ เมื่อก่อนตี้เปิ้นบ่เยียะกั๋นเน่อ เออ เป๋นไข้ตั๋วฮ้อนนี่นะ เปิ้นมีวิธีก๋านของเปิ้นนะครับ ตี้ว่าจะเยียะจะทำหื้อหายจากโรคภัยไข้เจ็บนี่นะ โอ้ สบายเลย คนเมื่อก่อนนี่เปิ้นมีผญาภูมิปัญญานะครับ ตี้ว่าจะหื้อหายจากโรคภัยไข้เจ็บนี่นะครับ โรคฮ้าลงเมือง โรคหยังก็บ่มี สบายเมื่อก่อนนะ เปิ้นบ่เยียะ เปิ้นบ่นี้ บ่มีกั๋น อยู่กั๋นสุขสบายนะ คนพื้นบ้านล้านนาของเฮานี่นะ เปิ้นค้าขาย อยู่กับลูกกับหลาน โอ้ มีความสุข สมัยก่อน สมัยนี้ โอ้ อะหยังก็มาเข้าหัวอกหัวใจ๋ อันนั้นอันนี้ เป๋นทำหื้อคนบ่สบายใจ๋นะครับ ต้องได้ทำนั่นทำนี่ ต้องหาเงินเลี้ยงลูกเลี้ยงเต้า ก้าเทอม ก้ารถ ก้าไฟ ก้าน้ำ ก้าภาษีสังคม ก้าภารกิจศพอย่างตังหลายนี่ ต้องเซาะต้องหา บางครั้งบางคนนี่เข้าประกั๋นจีวิต ประกั๋นรถ ปี๋นึ่งหลายหมื่นบาท โอ้ ต้องฮี้ต้องหาด้วยน้ำบ่าปายแฮงนะครับ ทำหื้อสุขภาพจิตใจ๋ของเฮาเนี่ย ต้องกึ๊ดหนัก โอ้ จะไปเซาะเงินตี้ใดหานะ เมื่อใดจะถูกหวยรวยเงิน กึ๊ดอยู่หั้นน่ะนะครับ เออ นี่แหละครับ ถ้าต้านบ่ปลงนะ มันก็เป๋นอย่างนั้นน่ะ ถ้าต้านปลงมันก็จะดีนะครับ ปลงว่า เออ จ๋ำเต๊อะ เออ เฮาเข้าประกั๋นตี้หั้นตี้นี่ เป๋น 10 ตี้ 20 ตี้ ออกไปอะพ่อง มันจะไปเข้านักเข้าหนา เฮาตุ๊กข์ตั๋วเก่าโลด เออ เวลาเฮาสิ้นบุญไปสู่บุญเนี่ย เฮาจะได้ใจ๊สตางค์ ไปลูกหลานตานเต้าปู้นน่ะ นะครับ ฉะนั้นแล้วเฮาจะไปกึ๊ดนัก จะไปเอาตั๋วเฮาไป คือมันเกิดความทุกข์นะครับ ความทุกข์ว่า โอ้ เฮาจะต้องฮิต้องหา ต้องก้านั้นก้านี้เยอะแยะเลยนี่นะ มันเกิดความทุกข์ ทำหื้อเฮากึ๊ดนัก และร่างก๋ายเฮาก็ทรุดโทรมนะ เวลาเยียะหยังไปนักหนาปาป้านนะ มันก็ทำหื้อเฮาอิดเนาะ เหลือเวลาแหม 3 นาทีเนาะ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ก็มาฟังรายก๋านนะครับ ของป้อจ๋ารย์ ป้อหนานไกรสอนนะครับ ทุกวันอาทิตย์นะครับ ก็มาฟังสิ่งละอันพันละน้อยหมู่เนี้ย น่ามาฟังเนาะ ป้อแม่ปี้น้องหลายต้านหลายคนเปิ้นก็ฟังกั๋นอยู่นะครับ ก็มีความสุขกั๋นทั่วปื๊นบ้านล้านนาเนาะ เออ ใผจะหามื้อจั๋นวันดี เป๊กตุ๊บวชพระขึ้นบ้านใหม่ ยกสันพระภูมิ ยกเสาเอกนะ น้อมเจิญตี้ป้อหนานนะ จะขึ้นต๊าวตังสี่ จะแป๋งหอยอเฮือน อยากจะได้เครื่องครัวสืบจะต๋ากั๋นหยังกั๋นนะครับ น้อมเจิญตี้ป้อจ๋ารย์ ป้อหนานไกรสอนนะ ยินดีตี้จะหื้อความปรึกษากับ บรรดาป้อแม่ปี้น้องนะครับ ญาติธรรมแฟนรายก๋าน นักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคนนะครับ ก็โทรมาได้นะครับ ตี้ป้อหนานไกรสอนนะ เบอร์เก่าเบอร์เดิมเนาะ นะครับ ก็มาฟังกั๋นได้ทุกวันอาทิตย์เนาะ 10 โมงเถิง 11 โมงนะ เหลือเวลาแหม 3 นาทีนะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไป วันอาทิตย์นะครับ ทุกวันอาทิตย์เน่อ มาฟังรายก๋านสะปะเรื่องเมืองล้านนา มีเรื่องราวอันใดหลายๆ อย่างนะ มาอู้มาจ๋าหื้อป้อแม่ปี้น้องท่านผู้ฟังได้ยินได้ฟังกั๋นนะครับ ทั่วปื๊นบ้านล้านนานะครับ สถานีวัดฝายหินนี่ป้อหนานเปิดวิทยุไว้หน้าร้านบ้านป้อหนานนี่ ร้านตี้ป้อหนานทำพิธีกรรมไว้น่ะ เปิดไว้วันค่ำนะ เปิดไว้นะ ไปออกรายก๋านอะหยัง ฟังตลอดเลย เปิดไว้ทั้งวันเลย แต่เมื่อคืน 5 โมงก็ปิดร้าน ก็ปิดวิทยุอะ เมื่อวานนี้จะเปิดไว้ตลอดเลย จะฟังทุกรายก๋านเลยนะครับ ก็เป๋นสิ่งดีๆ นะครับ บรรดาป้อแม่ปี้น้องท่านผู้ฟัง วันนี้จะได้ยกมือ 10 นิ้วไหว้สาเน่อ ร่ำลาไปก่อนนะครับ วันอาทิตย์หน้าค่อยมาปะกั๋นใหม่นะครับ อาจจะฟังแน เป่าแนนะครับ ถ้าเถิงเวลาพระอาจ๋ารย์ก็ตัดรายก๋านได้เลยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง